हरे कृष्ण। ओम नमो भगवते वासुदेवाय। नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नमो भगवते वासुदेवाय। नमो भगवते वासुदेवाय। नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं व्यासं ततो ततो जयमुदीरयेत्। जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈరోజు ఈ శ్రీమద్ భాగవతం క్లాస్లో మనము 4వ స్కందము 12వ అధ్యాయంలోని 46 మరియు 47వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ఆధారంగా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 12వ అధ్యాయము 46వ శ్లోకము. ప్లీజ్ రిపీట్. శ్రుత్వైతశ్రద్ధయా వీక్ష్ణం శ్రద్ధయా వీక్ష్ణం శ్రుత్వైతశ్రద్ధయా వీక్ష్ణం అచ్యుత ప్రియ చేష్టిత అచ్యుత ప్రియ చేష్టిత అచ్యుత ప్రియ చేష్టిత భవేద్ భక్తిర్భగవతి భవేద్ భక్తిర్భగవతి భవేద్ భక్తిర్భగవతి యయా స్యాత్ క్లేశ సంక్షయః యయా స్యాత్ క్లేశ సంక్షయః యయా స్యాత్ క్లేశ సంక్షయః శ్రుత్వైతశ్రద్ధయా వీక్ష్ణం అచ్యుత ప్రియ చేష్టిత శ్రద్ధయా వీక్ష్ణం అచ్యుత ప్రియ చేష్టిత
ప్రియచేష్టితః భవేద్ భక్తిర్భగవతి యయా స్యాత్ క్లేశ సంశయాః భవేద్ భక్తిర్భగవతి యయా స్యాత్ క్లేశ సంశయః మొత్తం శ్లోకం చూద్దాం. శ్రుత్వైతశ్రద్ధయా భీక్ష్ణం అచ్యుత ప్రియచేష్టిత భవేద్ భక్తిర్భగవతి యయా స్యాత్ క్లేశ సంశయః. మంజరి భావదేవిదాసి మాతాజీ, శ్రీలత మాతాజీ. హరే హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. శ్రుత్వై తచ్చంద్రయా భీక్షణ అచ్యుత ప్రియ చేష్టితః భవేద్ భక్తిర్భగవతి యయా స్యాత్ క్లేశ సంశయః. హరే కృష్ణ, ప్రణామ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. శ్రుత్వైతశ్రద్ధయా భీక్ష్ణం అచ్యుత ప్రియచేష్టితం భవేద్ భక్తిర్భగవతి యయా స్యాత్ క్లేశ సంశయః. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. మాధవి నీలప్ మాతాజీ, మీనకా మాతాజీ. హరే కృష్ణ ప్రభు. శ్రుత్వై తత్శ్రద్ధయా భీక్ష్ణం అచ్యుత ప్రియ చేష్టితః భవేద్ భక్తిర్భగవతి యయా స్యాత్ క్లేశ సంశయః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. శ్రుత్వైవ శ్రద్ధయా భీక్ష్ణ మచ్యుత ప్రియచేష్టతః భావేద్ భక్తిర్భగతి యయా స్యాత్ క్లేశ సంశయః. ధన్యవాదాలు ప్రభు. గిరిజా మాతాజీ, నాగరత్నం మాతాజీ. హరే కృష్ణ ప్రభుజీ. శ్రుత్వైతశ్రద్ధయా భీష్ణం అచ్యుత ప్రియచేష్టితః భవేద్ భక్తిర్భగవతి యయా స్యాత్ క్లేశ సంశయః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. శ్రుత్వైతశ్రద్ధయా భీష్ణం అచ్యుత ప్రియచేష్టితం భవేద్ భక్తిర్భగవతి యయా స్యాత్ క్లేశ సంశయః. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ, ధన్యవాదాలు. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాం. శ్రుత్వా శ్రవణము ద్వారా ఏతత్ శ్రద్ధయా శ్రద్ధతో అభీక్ష్ణం మరల మరల అచ్యుతునికి ప్రియా ప్రియమైన చేష్టితం కర్మలు భవేత్ వృద్ధియగును భక్తి భగవతి భగవానుని ఎడా యయా దేని చేతనైతే తప్పక కలుగును క్లేశముల
సంక్షయః సంశయః పూర్తి వినాశము. పూర్తి వినాశము. భావము ధ్రువ చరిత్రమును వినువాడు వినువాడు శ్రద్ధా భక్తులతో అతని విశుద్ధ స్వభావమును అవగతము చేసుకొనుటకు చేసుకొనుటకు మరల మరల యత్నించువాడు వాడు విశుద్ధ భక్తి పదమును పొంది పదమును పొంది భక్తియుత సేవలో నెలకొనును. సేవలో నెలకొనును. అట్టి కర్మలచే కర్మలచే అతని భౌతిక జీవితము యొక్క భౌతిక జీవితము యొక్క త్రివిధ క్లేశములు నశింపగలవు. క్లేశములు నశింపగలవు. హరే కృష్ణ. భాష్యము ఇచ్చట అచ్యుత ప్రియ అను పదము ప్రధానమైనది. ధ్రువుడు దేవదేవుడగు అచ్యుతునికి పరమ ప్రియుడైనందున అతని స్వభావము యశస్సు మహోన్నతమైనవి. భగవానుని కర్మలు లీలలు శ్రవణ మనోహరములైనట్లు అతని భక్తుల గూర్చి వినుట కూడా ఆనందదాయకమైనది, శక్తివంతమైనది. ఆ భక్తులు అందరూ పరమ పురుషునికి పరమ ప్రియమైన వారు. ధ్రువ చరిత్రమును నిరంతరము పఠించువాడు కోరిన రీతిగా జీవన పూర్ణత్వమును సాధించగలడు. ముఖ్యంగా అతడు గొప్ప భక్తుడగుటకు అవకాశము కలుగును. మహాభక్తుడగుట అనగా భౌతిక జీవనము యొక్క సమస్త దుఃఖములను అంతమొందించుటయని భావము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 12వ అధ్యాయము 47వ శ్లోకము. హరే కృష్ణ. మహత్వమిచ్చతాం తీర్థం మహత్వమిచ్చతాం తీర్థం మహత్వమిచ్చతాం తీర్థం శ్రోతుశీలాదయో గుణాః శ్రోతుశీలాదయో గుణాః శ్రోతుశీలాదయో గుణాః యత్ర తేజస్తదిచూనాం యత్ర తేజస్తదిచూనాం యత్ర తేజస్తదిచూనాం మనో యత్ర మనస్వినాం మనో యత్ర మనస్వినాం మనో యత్ర మనస్వినాం మహత్వమిచ్చతాం తీర్థం శ్రోతుశీలాదయో గుణాః
మహత్వమిచ్చతాం తీర్థం శ్రోతుశీలదయో గుణాః మిచ్చతాం తీర్థం శ్రోతుశీలాదయో గుణాః మహత్వమిచ్చతాం తీర్థం శ్రోతుశీలదయో గుణాః యత్ర తేజస్తదిచ్ఛూనాం మనో యత్ర మనస్వినాం యత్ర యత్ర తేజస్తదిచ్ఛూనాం మనో యత్ర మనస్వినాం హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. మహత్వమిచ్చతాం తీర్థం శ్రోతుశీలాదయో గుణాః యత్ర తేజస్తదిచ్ఛూనాం మనో యత్ర మనస్వినాం మహత్వమిచ్చతాం తీర్థం శ్రోతుశీలదయో కృష్ణ. శోభారాణి మాతాజీ, శ్రీనివాస సేవికా మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మహత్వమిచ్చతాం తీర్థం శ్రోతుశీలాదయో గుణాః యత్ర తేజస్తతిచూనాం మనో యత్ర మనస్వినాం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. మహత్వమిచ్చతాం తీర్థం శ్రోతుశీలదయా గుణాః యత్ర తేజస్తదిచ్ఛూనాం మనో యత్ర మనస్వినాం. ధన్యవాదాలు ప్రభుజీ. హరే హరే కృష్ణ. నరసింహదాస ప్రభు, వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మహత్వమిచ్చతాం తీర్థం శ్రోతుశీలదయో గుణాః యత్ర తేజస్తదిచ్ఛూనాం మనో యత్ర మనస్వినాం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. మహత్వమిచ్చతాం తీర్థం శ్రోతుశీలదయో గుణాః యత్ర తేజస్తదిచ్ఛూనాం మనో యత్ర మనస్వినాం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. వైజయంతి దేవిదాసి మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభు. హరే కృష్ణ ప్రభు. మహత్వమిచ్ఛతాం తీర్థం శ్రోతం శీలదాయో గుణః యత్ర తేజస్తిచ్ఛూనాం మనో యత్ర మనస్వినాం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. మహత్వమిచ్చతాం తీర్థం శ్రోతుశీలాదయో గుణాః యత్ర తేజస్తదిచ్ఛూనాం మనో యత్ర మనస్వినాం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఉజ్వల మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ. మహత్వమిచ్చతాం తీర్థం శ్రోతృశీలదయా దయో గుణాః యత్ర తేజోస్తదిచ్ఛూనాం మనో యత్ర మనస్వినాం. హరే కృష్ణ. హరే కృష్ణ గురూజీ. మహత్తమిచ్చితాం తీర్థం శ్రోతుశీలాదయో గుణాః యత్ర తేజస్తదిచ్ఛూనాం మనో యత్ర మనస్వినాం. హరే కృష్ణ గురూజీ. హరే కృష్ణ. బాల సరస్వతి మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. మహాత్మమిచ్చితాం తీర్థం శ్రోతుశీలాదయో గుణాః యత్ర తేజస్తదిచ్ఛూనాం మనో యత్ర మనస్వినాం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మహత్వమిచ్చతాం తీర్థం శ్రోతుశీలాదయో గుణాః యత్ర తేజస్తదిచ్ఛూనాం మనో యత్ర మనస్వినాం. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. మహత్వం
మహత్వం ఆధిక్యము ఆధిక్యము ఇచ్చతాం పూర్వారికి వారికి తీర్థం విధానము త్రోతుహు వినువాని యొక్క శీల ఆదయః ఉన్నతమగు శీలము మొదలగునవి మొదలగునవి గుణాః గుణములు యత్ర వేని ఎందైతే తేజః తేజము తత్ అది ఇచ్చునాం వాంఛించు వారికి మానః సన్మానము యత్ర దేని ఎందైతే ఆలోచనా పరులకు ఈ ధ్రువ చరిత్రమును వినువాడు ధ్రువుని వలెనే మహోన్నతమగు గుణములను పొందును ఆధిక్యమును తేజమును లేదా ప్రభావమును కోరువానికి అవ్వానిని సాధించుటకు విధానమదియే సన్మానమును గోరు మనుష్యులకు ఇదే యుక్తమగు సాధనము. ఈ భౌతిక జగమున ప్రతి ఒక్కరూ లాభమును, గౌరవమును, యశస్సునే కోరుదురు. ప్రతి ఒక్కరూ కోరునది అత్యున్నత స్థానమునే. మహోన్నతులైన వారి మహద్గుణముల వలనే గుణములనే ఎల్లరూ వినగోరుదురు. ధ్రువుని కార్యకలాపములను శ్రవణము చేసి అవగాహన చేసుకొనుట ద్వారా మహానుభావులకు వాంఛనీయమైన అభీష్టములు ఈడేరగలవు. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకములు. ఆ శ్లోకములకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్
సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక్కడ మైత్రేయ ముని మనం ఏదైతే ఇప్పటి వరకు చర్చించుకున్నటువంటి అంటే శ్రీల ప్రభుపాదుల ద్వారా వివరించబడినటువంటి ఈ ధ్రువ చరిత్రము ఏదైతే ఉందో దానిని గురించినటువంటి విషయాన్ని అంటే దానిని వినడం వల్ల శ్రోతలకు భక్తులకు కలిగేటువంటి ఫలితాలను తెలియచేస్తూ ఉన్నటువంటి. సో ఈ క్రమంలోనే ఆయన అంటాడు విదురుడితో, ఓ విదురా, నీవు ధ్రువుని యొక్క యశస్సు చరిత్రను గురించి అడిగావు, కాబట్టి నీవు అడిగినదంతా కూడా విశదంగా నేను తెలియచేసినాను. సాధు మహాత్ములు భక్తులు ధ్రువుని గూర్చి వినుటకు మిగిలి ఇష్టపడుతూ ఉంటారు. ఎందుకంటే ఆ ధ్రువ చరిత్రను వినుట వలన మనుజుడు సంపద, యశస్సు, దీర్ఘాయువు లకు సంబంధించిన సమస్త కోరికలను అతడు పూర్ణము కావించుకోగలుగుతాడు. మరి ఈ ధ్రువ చరిత్రము ఎంతటి మంగళకరమైనదనగా శ్రవణ మాత్రముననే అతడు స్వర్గలోకమునైనను చేరగలడు, లేదా ధ్రువుడు సాధించినట్టి ధ్రువలోకమునైనను పొందగలడు. అతి ప్రశంసనీయమైన కారణమున దీని వలన దేవతలు కూడా ప్రసన్నులు అగుదురు అంటూ ఆ ధ్రువుడి యొక్క చరిత్ర మహత్యాన్ని, ఆయన యొక్క యశస్సును గురించి తెలియచేస్తూ మరి ఈ అతి శక్తివంతమైన ధ్రువ చరిత్రము సమస్త పాప ఫలములను నశింపచేయగలదు అని చెప్పినంత వరకు పూర్వపు క్లాసులలో మనము విన్నటువంటిది. ఇక ఈరోజు ఇంకా కొనసాగింపుగా ఆ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ మనం చూస్తూ ఉన్నాం. శ్రుత్వైతత్ శ్రద్ధయా భీక్ష్ణం అచ్యుత ప్రియ చేష్టితం భవేద్ భక్తిర్భగవతి యయా స్యాత్ క్లేశ సంక్షయః. సో ఇక్కడ ఆ మైత్రేయ ముని విదురుడితో ఇంకా కొనసాగింపుగా చెప్తూ ఉన్నటువంటిది, ధ్రువ చరిత్రమును వినేవాడు శ్రద్ధాభక్తులతో అతని విశుద్ధ స్వభావమును అవగతము చేసుకొనుటకు మరలా మరలా యత్నించేటువంటి వాడు విశుద్ధ భక్తి పథమును పొంది భక్తియుత సేవలో నెలకొనును. అట్టి కర్మలనే అతని అంటే ఆయన యొక్క అట్టి కర్మల చేత అతని యొక్క భౌతిక జీవితం యొక్క త్రివిధ క్లేశములు, త్రివిధ తాపాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా నశింపగలవు అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో
ముఖ్యంగా శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో తెలియచేయబడుతూ ఉన్నటువంటి అంశాల్లో చూసినట్లయితే మనకి ఆయన చెప్తున్నారు, ఆ అచ్యుత ప్రియుడు అంటే ఆ దేవదేవుడైనటువంటి అచ్యుతునికి పరమ ప్రియుడు అయినటువంటి వాడు ఎవరు? ఇక్కడ ధ్రువుడు. కనుక ఆ ధ్రువ చరిత్రను వినేవాడు, అలాగే శ్రద్ధాభక్తులతో అతని యొక్క విశుద్ధ స్వభావాన్ని, ఆ మహాభాగవతుడైనటువంటి అతని యొక్క విశుద్ధ స్వభావాన్ని మరి అవగతము చేసుకొనుటకు మరలా మరలా యత్నించువాడు. విశుద్ధ భక్తి పదమును పొంది భక్తియుత సేవలో నెలకొనును. అట్టి కర్మల చేత అతని భౌతిక జీవితం యొక్క త్రివిధ క్లేశములు తొలగిపోతాయి అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇక్కడ ముఖ్యంగా మనకు ధ్రువుని చరిత్ర వినడం వలన కలిగేటువంటి ఫలితాలను ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. ధ్రువ చరిత్రను, ధ్రువుని యొక్క యశస్సు చరిత్రను శ్రవణం చేయడం వల్ల కలిగేటువంటి ఫలితాలను ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నటువంటి ఇది. ఎందుకంటే ఆ అచ్యుతుడైనటువంటి దేవదేవునికి పరమప్రియమైనటువంటి ధ్రువుడు యొక్క కార్యములను విశ్వాసపూర్వకంగా మళ్ళీ మరలా వినడం చేత భగవంతుని యందు భక్తి ఉద్భవిస్తుంది. ఆ భక్తి చేత సమస్త కష్టాలను, సమస్తమైనటువంటి ఆ కష్టాలను నశింప చేసుకోవచ్చు. ఎందుకంటే ఆ భక్తే సమస్త కష్టాలను నశింప చేస్తుంది అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఇక ముఖ్యంగా శ్రద్ధయా అంటూ శ్రద్ధ యొక్క ప్రాముఖ్యత అంటే భాగవత శ్రవణము కేవలం ఏదో వినోదం కోసము కాదు, లేదా ఏదో టైం పాస్కి వచ్చి జాయిన్ అయ్యి వినడానికి కాదు. ఇది హృదయ సంబంధముతో వినాలి అని చెప్పుకుంటా. అంటే శ్రద్ధ అంటే విశ్వాసము, వినయము, స్వీకార భావము, చెప్పిన దాన్ని స్వీకరించగలిగేటువంటి భావము. సో కాబట్టి మనకి ఆచార్యులు చెప్తూ ఉంటారు, శ్రద్ధయే భక్తికి ఆరంభ దశ, అంకురం అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఇక్కడ శ్రద్ధతో మరి అభీక్షణం మరలా వినాలి అని అనిపించడం. ఎందుకంటే ఒక్కసారి వినడంతోనే సరిపోదు అని చెప్తూ ఉంటారు. శ్రీమద్ భాగవతం కానీ, భగవద్గీత కానీ, ఇతర పురాణ ఇవి మరలా వినాలి అని చెప్తూ ఉన్నారు. ఎందుకంటే ఈ భౌతికమైనటువంటి మనస్సు, చిత్తం ఏదైతే ఉందో చంచల స్వభావము కలిగినటువంటిది. మరి ఆ చంచల స్వభావము ఉన్నటువంటి దాన్ని ఆధీనపరచుకోవాలి. ఎందుకంటే మనకి భగవద్గీతలో 6వ అధ్యాయంలో చెప్తారు శ్రీకృష్ణ భగవానుల వారు, మనసు మనకి ఒక మంచి మిత్రుడు లేదా శత్రువుగా కూడా ఉండగలుగుతుంది. మనసును ఎవడైతే ఆధీనపరుచుకోగలడో అతని మాట చక్కగా వింటుంది. అది ఒక మంచి మిత్రుడు పక్కన ఉన్నట్లుగా ఉంటూ ఉంటుంది. మరి అదే మనిషి ఆ ఇంద్రియాలను, మనసును ఆధీనపరచుకోలేకపోయాడు అనుకోండి, అంటే ఇంద్రియ దాసుడయ్యాడు అనుకోండి, మనసు ఆధీనంలో లేదనుకోండి, అది ఒక పెద్ద శత్రువులాగా పనిచేస్తుంది. ఎందుకంటే తన ఇష్టానుసారంగా ప్రవర్తిస్తుంది కాబట్టి అది మనకు నచ్చవు, మన శత్రువులు తయారవుతుంటారు. సో కాబట్టి
ఈ మహోత్తరమైనటువంటి ఆధ్యాత్మికమైనటువంటి విషయాలను తెలియచేసేటువంటి గ్రంథాలైనటువంటి శ్రీమద్ భాగవతము, భగవద్గీత వంటి గ్రంథాలను ఒక్కసారి వినడంతో సరిపోదు, లేదా ఒక్కసారి చదవడంతో సరిపోదు అని చెప్తూ ఉన్నారు. సో ఎందుకంటే భౌతికమైనటువంటి చిత్తం ఏదైతే ఉందో ఇదంతా కూడా చంచల స్వభావము, మలినాలతో నిండి ఉన్నటువంటిది. సో కనుకనే మరి అంటే చంచలమున్నది, మలినాలతో కూడుకున్నటువంటిది కదా. సో కనుక దానిని తొలగించుకోవడానికి నిత్య శ్రవణం, నిత్య స్మరణం, అలా నిత్య స్మరణం, నిత్య శ్రవణం ఏదైతే ఉందో అంటే స్మరణం కూడా ఆ మహామంత్రాన్ని జపంలాగా నిరంతరం ఆయన మన నామం వేరు కాదు కదా. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆయన్ని స్మరించుకోవడం. మరి ఏంటి ఫలితం అంటే హృదయాన్ని శుద్ధి చేస్తూ ఉంటుంది మన యొక్క హృదయాలను. అందుకే కదా శ్రీమద్ భాగవతంలో మనము చెప్పుకుంటాం ప్రతిరోజు కూడా దీన్ని శ్రవణం చేసేటప్పుడు. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. ఇక్కడ నష్టప్రాయేషు అభద్రేషు, హృదయంలో ఉన్నటువంటి కల్మషాలు, అశుభాలు అన్నీ దాదాపుగా నశించినప్పుడు, నష్టప్రాయేషు అభద్రేషు, ఆ హృదయంలో ఉన్నటువంటి అభద్రాలు, అశుభాలన్నీ కూడా దాదాపుగా నశించినప్పుడు నిత్యం, నిత్యము భాగవత సేవయా, భాగవత సేవ ద్వారా భగవతి ఉత్తమ శ్లోకే, ఉత్తమ శ్లోకాలతో స్తుతింపబడేటువంటి ఉత్తమ శ్లోకుడైనటువంటి ఆ దేవదేవుడైన శ్రీకృష్ణుని యందు భక్తిర్భవతి నైష్టికి, దృఢమైన అచంచలమైన భక్తి ఏర్పడుతుంది అని దాని అర్థం. నిత్యం నిత్యం భాగవత సేవ చేయడం వల్ల హృదయంలో ఉన్నటువంటి ఆ అశుభాలు ఏంటవి, కామ, క్రోధ, లోభ ఆది కల్మషాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా తొలగిపోతాయి అని, తద్వారా భగవంతుని యందు స్థిరమైనటువంటి భక్తి ఉద్భవిస్తుంది అని మనము నిరంతరము రోజు చెప్పుకునేటువంటి నష్టప్రాయేషు అభద్రేషు అంటూ. మరి ఇక్కడ అంతకుముందు కూడా మనకి వచ్చినటువంటిది భాగవతంలో మొదటి స్కందం 2వ అధ్యాయంలో వస్తుంది కదా. భాగవత అనేటువంటి పదానికి 2 ఉంటాయి. ఒకటి గ్రంథ భాగవతము, 2 భక్త భాగవతుడు కదా. సో మరి శ్రీల ప్రభుపాదుల వారి వివరణ ప్రకారంగా ఈ 2 సేవలు కూడా భక్తి యొక్క వేగాన్ని పెంచుతాయి అని చెప్తారు. 2 చేయడం వల్ల నిత్యం శ్రవణం హృదయాన్ని శుద్ధి చేస్తుంది, సద్భక్తుల యొక్క సాంగత్వం భక్తిని స్థిరపరుస్తుంది, భాగవతుల సేవల వల్ల కష్టాలు, మానసికమైనటువంటి కలతలన్నీ కూడా, బాధలు ఏవైనా ఉంటే అవన్నీ కూడా తగ్గిపోతాయి అని చెప్తారు. చివరికి నిష్ఠాభక్తి కలుగుతుంది. సో మరి ఆ విధంగా ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వడము, భక్తుల యొక్క మరి ఆ చరిత్రలను వినడము ద్వారా మనకి కలిగేటువంటి ఫలితం. ఇక్కడ అచ్యుత ప్రియ చేష్టితం అని చెప్పారు. అంటే భగవంతునికి ప్రియమైనటువంటి కార్యాలు ఆయన ధ్రువుడి యొక్క కార్యాలు. ఎందుకంటే ధ్రువుని చరిత్ర ఒక యుద్ధగాథం కాదు, అది ఒక క్షత్రియ రాజు కథ కాదు కదా. ఏంటి
భగవంతునికి ప్రియమైనటువంటి భక్తుని యొక్క జీవితము. మరి భగవంతునికి ప్రియమైనటువంటి భక్తుల యొక్క జీవిత కథలలో, వారి యొక్క చరిత్రలలో ఆధ్యాత్మిక శక్తి ఉంటుంది, హృదయాన్ని మార్చే శక్తి ఉంటుంది. కనుక భవాద్ భక్తిర్భవతి అంటూ మనము చెప్తూ ఉన్నటువంటి శ్రవణం నుండి భక్తి జననం అవుతూ ఉంటుంది. ఎందుకంటే ఇది భాగవత ధర్మపు హృదయం అని చెప్తూ ఉంటుంటారు. ఆ శ్రవణం నుండి భక్తి జననం అవడం అనేది. ఎందుకంటే భక్తి అనేటువంటిది తర్కంతో కానీ బలవంతంతో కానీ వచ్చేటువంటిది కాదు, కృపతో వచ్చేటువంటిది. మరి ఆ కృప శ్రవణం ద్వారా లభిస్తుంది. అందుకే మనకి శ్రవణం, స్మరణం, ఆసక్తి, భక్తి, ప్రేమ అనే క్రమము చెప్తూ ఉంటారు పూర్వ ఆచార్యులు. మరి క్లేశ సంక్షయ అంటూ క్లేశాలు మనకి మరి 3 రకాలైనటువంటి క్లేశాలు కదా. ఆధ్యాత్మిక క్లేశాలు, మానసిక క్లేశాలు, భౌతిక క్లేశాలు. సో మరి ఈ ఆధ్యాత్మికమైనటువంటిది ఏంటంటే అజ్ఞానము, అహంకారం వల్ల వచ్చేవి. మానసికం అంటే మనకి భయము, అసూయ, అసంతృప్తుల వల్ల. భౌతికం అంటే ఈ జనన మరణాల వల్ల, ఇలా వీటిలో కలిగేటువంటివిగా కూడా మనము చెప్పుకోవచ్చు. మరి భక్తి ఈ సమస్యలన్నింటినీ వెంటనే తొలగించకపోయినా వాటి యొక్క బంధనాన్ని మాత్రం నశింపచేస్తుంది అని మనకి చెప్తూ ఉంటుంటారు. అందుకే రూపగోస్వాముల వారు భక్తి యొక్క మొదటి లక్షణము సమస్త క్లేశాలను నాశనం చేయడం. అలాగే సనాతన గోస్వామి భాగవత శ్రవణం భగవంతుని యొక్క ప్రత్యక్ష సన్నిధి అని చెప్తూ ఉంటుంటారు. సో అంటే కృష్ణ కథను, భాగవతుల కథను వినడం వల్ల, అంటే అది వినడం ఒకటే కాదు, కృష్ణ ఆ సంగత్వం కూడా మనకి లభిస్తుంది అని చెప్తూ ఉంటుంటారు. అందువల్ల మరి ఆ విధంగా భక్తుల యొక్క లీలలను శ్రద్ధతో వినడం ద్వారా హృదయంలో రసం, రుచి మేల్కొంటుంది అని చెప్తారు రఘునాథ దాస గోస్వాముల వారు. అలా చివరికి అది ప్రేమగా వికసిస్తుంది ఆ రసమే. సో కనుక మరి సాధారణంగా భక్తి అనేటువంటిది సృష్టించబడేటువంటిది కాదు, అది హృదయంలో మేల్కొనబడేది. అందుకే చైతన్య మహాప్రభులు వారు అంటారు, చైతన్యము అందరిలోనూ ఉంటుంది. భక్తి సిద్ధాంత సరస్వతులు వారు కూడా చెప్తారు, దానిని మేల్కొల్పుకోవాలి అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ధ్రువ చరిత్రను శ్రద్ధతో నిరంతరము వినడం వల్ల భగవద్భక్తి మేల్కొంటుంది, హృదయం పవిత్రమవుతుంది, క్లేశాలు తగ్గిపోతాయి, జీవితము ఆధ్యాత్మిక దిశలో మారుతుంది అని చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా ఇంకో శ్లోకంలో చెప్పబడింది, ధ్రువ మహారాజు అంటే ఆ భక్త ధ్రువుడి యొక్క చరిత్ర మరి ఒక అంటే దాన్ని వినడం వల్ల కలిగేటువంటి గొప్ప తత్వాన్ని చెప్తూ ఉన్నారు. ఏంటంటే మనకి ఇక్కడ ఈ ధ్రువ చరిత్రను వినువాడు ధ్రువను వలె మహోన్నతమైనటువంటి గుణాలను పొందుతాడు. ఆధిక్యమును, తేజమును లేదా ప్రభావాన్ని కోరుకునేటువంటి వారికి వానిని సాధించుటకు విధానం కూడా ఇదియే. సన్మానమును గోరు మనుష్యులకు ఇదే యుక్తమైనటువంటి సాధనము. ఎందుకంటే ఈ భౌతిక జగత్తులో ప్రతి ఒక్కరు కూడా ఏదో ఒక లాభాన్ని కానీ, గౌరవాన్ని, యశస్సును కోరుకుంటూ ఉంటారు.
అలాగే ప్రతి ఒక్కడు కూడా మహోన్నతంగా ఉండాలనే కోరుకుంటూ ఉంటుంటారు. సో కనుక మహోన్నతంగా ఉండాలి అని అనుకుంటే మహోన్నతులైనటువంటి వారి యొక్క మహద్గుణాలను వినగోరుతారు. దాని కొరకు ఎలా ఇది ఏమైంది ఇలా అలా. సో అలా మరి ధ్రువుని యొక్క కార్యకలాపాలను కూడా శ్రవణం చేసి అవగాహన చేసుకోవడం ద్వారా మహానుభావులకు వాంఛనీయమైనటువంటి అభీష్టాలు కూడా నెరవేరుతాయి అంటూ చెప్పబడినటువంటి అంశం. సో ఇక్కడ ఈ శ్లోకం మహత్వమిచ్చతాం తీర్థం శ్రోతు శీలాదయో గుణః యత్ర తేజస్తదిచ్ఛూనాం మనో యత్ర మనస్వినాం. సో మరి ఈ మహత్వం ఇచ్చతాం అంటే మహత్వం అంటే గొప్ప మహాతత్వమును కోరుకునేటువంటి వాళ్ళు, గొప్పతనాన్ని కోరుకునేటువంటి వారికి తీర్థం ఇది ఒక ఆశ్రయము లేదా పవిత్ర స్థలం. ఇక్కడ ఆశ్రయము అని చెప్పుకోవచ్చు. మరి పవిత్ర స్థలాలే కదా ఆశ్రయాలుగా ఉండేవి. శ్రోతు అలా వినేటువంటి వానికి, సో ఆ శీలము మొదలైనటువంటి సద్గుణాలు, తేజస్సు, ప్రభావం ఇవన్నీ కోరుకునేటువంటి వారికి మరి అవన్నీ కూడా లభిస్తాయి. ఆధ్యాత్మిక గొప్పతనము, సద్గుణాలు, తేజస్సు, నిజమైన గౌరవము ఇవన్నీ కోరుకున్నట్టే మరి అటువంటి వారు మహానుభావుల యొక్క సాంగత్యాన్ని మరియు పవిత్ర శ్రవణాన్ని ఆశ్రయించాలి అనేది ఇక్కడ చెప్తూ ఉన్నటువంటిది. మరి అంటే ఇక్కడ మహత్వం అంటే గొప్పతనం రావడం అనేటువంటిది ఒక పదవి లాంటిది కాదు. ఇది సద్గుణాలు, వినయాలు, భక్తి వలన వచ్చేటువంటిది. అందుకే కదా మహాత్మానస్తు మాం పార్త అక్కడ చెప్తూ. సో మరి సో ఈ విధంగా శ్రీల ప్రభుపాదులు వారు మనకు వివరించినట్లుగా పవిత్ర భక్తుల యొక్క సమాగమమే నిజమైన తీర్థము. భగవత్కథను వినడం ద్వారా మనిషి యొక్క స్వభావం మారుతుంది. నిజమైనటువంటి తేజస్సు మనిషికి భక్తి నుండి ఉద్భవిస్తుంది. సో మరి మహనీయుల యొక్క లక్షణము వినయం, అంతేకాని గర్వం కాదు. సో మరి ఇక్కడ ధ్రువ మహారాజు ఇంతకు ముందు చెప్పుకున్నట్లుగా మొదట రాజ్యం, గౌరవం కోరుకున్నాడు. కానీ నారద మహర్షి సాంగత్వము, తపస్సు, భగవద్భక్తి వీటి వల్ల చివరికి పరమపురుషుడైన శ్రీహరిని పొందగలిగాడు. అప్పుడు ఈ భౌతిక గౌరవాలన్నీ కూడా చాలా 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 చిన్నవిగా అనిపించినవి. అందుకే ఇంతకు ముందు చెప్పుకున్నట్లుగా శ్లోకాలలో ఏది అడిగితే అది ఇవ్వగలిగేటువంటి మహారాజును ఎదుటగా ఏదైనా కోరుకోమని అడిగితే రేపటి కోసం కావలసిన నూకలు ఇవ్వండి అని అడిగినట్లుగా ఉంది నా పరిస్థితి అనుకున్నాడు కదా ధ్రువుడు. సో కాబట్టి మరి ఆయన భగవద్భక్తులు కంటే ఇక్కడ నారద మహర్షి సాంగత్వము, తపస్సు, భగవద్భక్తి ఈ సత్సాంగతి మన జీవితాలను మారుస్తుంది. మంచి గుణాలు భగవత్ శ్రవణం ద్వారా పెరుగుతాయి అని, వినయం ఉంటేనే మహత్వం కూడా ఉంటుంది. మరి భక్తి ద్వారా వచ్చేటువంటి గౌరవమే శాశ్వతమైనటువంటి ఇదిగా చెప్తారు. సో మరి అందుకే సద్భక్తుల సాంగత్వంలోనే భగవద్భక్తుల యొక్క కథలను వినాలి అని చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్.